상실의 시대와 파피용 이어서 들려드렸습니다. 파피용 좀 만들어봤는데 좀 다르죠? 좀 시키려고 아주 구수한 또 발성을 인사 한번. 예, 안녕하십니까. 오늘 이래 비도 막 오는데 사람이 많이 와가 너무 떨리네요. 다들 식사는 어떻게 하시고 일단 자신감 가져야지. 그냥 더 해야 돼 이럴 때. 한나 봐봐, 한나 얼마나 달렸니? 그쵸? 한나 인사 한번. 안녕하세요. 그럼 여기서 하실 때도 그렇게 해주시면. 저도 단련돼가지고 저도 처음에는 외워서 했거든요. 오빠가 대본을 적어줬어요. 진짜로? 이런 말 해 이렇게 적어줬는데 뒤에는 이제 그냥 오늘 알지? 이렇게 해가지고 네 이렇게 해서 그냥 저 아무 말이나 갑자기 속마음 토크식 다음 곡 해야 될 때가. 네, 바로 다음 곡 들려드리겠습니다.
스탠딩